హలో గైస్, ఎలా ఉన్నారు అందరు? ఇవాళ మార్నింగ్ అయితే మా ఆఫీస్ లో ప్రశాంతంగా మేమైతే వర్క్ చేసుకుంటున్నాం. సడన్ గా ఫైర్ ఎమర్జెన్సీ అలారం అయితే స్టార్ట్ అయిపోయింది. వర్క్ అయితే వదిలేసి అందరం అయితే అసెంబ్లీ పాయింట్ దగ్గరికి అయితే వచ్చేసినాం. ఇక్కడ ఫైర్ అలారం అయితే స్టార్ట్ అయిందంటే ఆటోమేటిక్ గా ఫైర్ ఎమర్జెన్సీ ఆఫీస్ వాళ్ళకు కాల్ అండ్ మెసేజ్ వెళ్తుంది. వాళ్ళైతే అలారం స్టార్ట్ అయిన ఇంకా 2 minutes కి వచ్చేసారు. ఇంకా వాళ్ళైతే లోపలికి వెళ్ళేసారు ఏమైందో మనకి చూడడానికి. న్యూజిలాండ్ లో అయితే ప్రతి ఇంట్లో అండ్ ప్రతి ఆఫీస్ లో ప్రతి వర్క్ సైట్ లో ఫైర్ ఎమర్జెన్సీ అలారమ్స్ ఉంటాయి. సో అవి ఎప్పుడైనా ఆన్ అయితే ఖచ్చితంగా నియరెస్ట్ ఫైర్ ఎమర్జెన్సీ సర్వీస్ కి అయితే మెసేజ్ అండ్ కాల్ వెళ్తుంది. వాళ్ళైతే 2-3 minutes లో ఇలాగే వస్తారు. ఏదేమైనా న్యూజిలాండ్ మాత్రం సేఫెస్ట్ కంట్రీ అని చెప్పొచ్చు. ఎందుకంటే వర్క్ రూల్స్ పాటించకుండా కానీ సేఫ్టీ రూల్స్ మాత్రం ఖచ్చితంగా పాటిస్తారు ఇక్కడ ఉన్న వాళ్ళు. ఫైర్ ఎమర్జెన్సీ వాళ్ళు అయితే లోపలికి వెళ్ళేసి లోపలైతే ఏమైందో చేసారు, అలారం ఎందుకు ఆన్ అయిందని. సో లోపలైతే చిన్న షార్ట్ సర్క్యూట్ అయితే అయింది. మళ్ళీ అలారం అయితే రీసెట్ చేసి ఇంకా వాళ్ళైతే బయటకు వచ్చేసారు. మేమైతే వాళ్ళకి థ్యాంక్ చెప్పేసి మళ్ళీ మేము లోపలికి వెళ్ళి వర్క్ అయితే స్టార్ట్ చేసుకున్నాం. న్యూజిలాండ్ గురించి కొత్త వీడియోలు కావాలంటే సబ్స్క్రైబ్ చేసుకోండి.